phasalo Tripura Football Association bai naikoljak Umakanto Mini Stadium o V Division League Football Tournament no chengsai rwkha Montri Sushanta Chowdhury. A salni chengsamung pandao manjakha TFA Patron Ratan Saha, TFA Secretary Amit Chowdhury, TFA Vice President Amit Deb no khobwi kubuni adongrok. A salo koktwma thumnairokni bwskango Montri Sushanta Chowdhury sakha, thwngmungo Tripura ni mungbo tongo, hasteni montri okra bo khoroksa sportsman, aboni bagwino hasteni thwngmungno hamkrai khlaina bagwi chaitogwi tongo. Thwngmungni bisingtwino Tripura hasteno phekjaknai manwini yak kakjak swnamwi manna bagwi chaitogwi tongo haste haphang. Football, Tripura রাজ্যের একটা ঐতিহ্য রয়েছে ফুটবলে এবং খেলাধুলার দিকে। আমাদের মাননীয় মুখ্যমন্ত্রী নিজেও একজন প্লেয়ার এবং বরাবরই চান যে খেলাধুলার মানকে আরও ঊর্ধ্বে তুলে ধরার জন্যে, এবং সেটাকে লক্ষ্য রেখে আমাদের সরকারও কাজ করছে। আপনারা দেখেছেন যে বিগত কয়েক বছরে আমাদের সরকার গঠিত হওয়ার পর একদিকে যেমন আমরা নেশার বিরুদ্ধে যুদ্ধ, যুব সমাজকে খেলাধুলার প্রতি আকৃষ্ট করা এবং খেলাধুলার মানকে পরিকাঠামোগত দিক থেকে ঊর্ধ্বে তুলে ধরা, এবং সেদিক থেকে ত্রিপুরা ফুটবল অ্যাসোসিয়েশন একটা সদর্থক ভূমিকা গ্রহণ করেছে এবং প্রতিবারই তারা B division, A division, C division, রাখাল শিল্ড, এই যে টুর্নামেন্টগুলো তারা আয়োজন করে থাকে। এবারও সেটা আজ থেকে শুরু হয়েছে। আমরা আশা করব যে দুটো দল এখানে খেলায় অংশগ্রহণ করবে বা করেছে, তারা ভালো ফুটবল খেলার উপহার দেবে এবং যতই দিন গড়াবে, যতই এই B division football tournament সেখানে এগোতে থাকবে, যে ক্লাবগুলো রয়েছে, যে পার্টিসিপেন্টস, তারা আরও ভালো ফুটবল খেলার উপহার দেবে। একদিকে ভালো খেলা বা খেলাধুলার মাধ্যমে যেমন আমাদের শারীরিক এবং মানসিক বিকাশ ঘটে, ঠিক তেমনি বন্ধুত্বপূর্ণ সম্পর্ক স্থাপন করা, প্রতিটি অংশের মানুষের মধ্যে, জাতি, উপজাতি, প্রতিটা অংশের মানুষের মধ্যে সৌভ্রাতৃত্বকে সুদৃঢ় করা এবং আমাদের রাজ্যকে উন্নয়নের নিরিখে সামনের দিকে এগিয়ে নিয়ে যাওয়া, এটাই আমাদের সরকারের লক্ষ্য এবং মাননীয় মুখ্যমন্ত্রীর লক্ষ্য। সেটাকে সামনে রেখে আমরা কাজ করছি। আগামী দিনে টিএফএর পরিচালিত এই ফুটবল টুর্নামেন্ট আরও জনপ্রিয়তা লাভ Taklai bisini B Division League match o eight club rok participate khlainai. A salo puila match wngkha Skylark Club tei NSRCC. A salni match o 3-0 goal khlai NSRCC no bodolo mechenwi rwkha Skylark Club. Bureau Report, Kokkhorang.